మనం గుడి చుట్టూ ప్రదక్షిణలు చేసిన జంతువులను చూసాం. కానీ దేవుడి దర్శనం కోసం పాదయాత్ర చేసిన జంతువులను చూసారా? అయితే ఈ వీడియో చూడండి. ఓ కుక్క 13 మంది అయ్యప్ప భక్తుల బృందాన్ని అనుసరిస్తోంది. ఈ అయ్యప్ప భక్తులు శబరిమల యాత్ర చేస్తున్నారు. ఈ భక్తులు అక్టోబర్ 31న ఆంధ్రప్రదేశ్ తిరుమల నుండి పాదయాత్ర ప్రారంభించారు. ఇప్పుడు చిక్మంగళూరు జిల్లా కొట్టిగెహర చేరుకున్నారు. ఆ కుక్క కూడా పాదయాత్ర చేసుకుంటూ వారితో పాటు వెళ్తుంది. ప్రస్తుతం ఈ వీడియో వైరల్ అవుతుంది. హలో ఫ్రెండ్స్, మీ జిల్లాలోని వార్తలు మరియు మీ జిల్లాలోని ఉద్యోగాల గురించి తెలుసుకోవాలి అనుకుంటే ఈ సబ్స్క్రైబ్ బటన్ మీద ప్రెస్ చేయండి.